ครับ ครับผม เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศนะ ทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงตี้ 1 แล้วก็ตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊าแหมช่วงนึ่ง ในเวลาตี 5 จ๋นเถิงตี 5 เกิ่งนั้น ก็จะพักยั้งหื้อท่านผู้ฟังตังหลายได้สวดมนต์ เจริญภาวนากับครูบาอาจ๋ารย์ รายการนี้ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะนะ ทุกวันศุกร์ในช่วงเวลา 8 โมงจ๋นเถิง 10 โมงเกิ่งนะ ของแม่เจ๊านะฮะ แล้วก็บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพนะ พระสาธิต ธีระปัญโญ เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ บ่ว่าจะเป๋นเฟซบุ๊ก เพจเฟซบุ๊ก รวมไปจ๋นเถิงยูทูบ ท่านผู้ฟังสามารถไปกดไลก์นะ ไปกดซับสไครบ์ หรือว่ากดกระดิ่งของยูทูบนะ ตี้เหลือนะ ไปกดไลก์เพจของสถาบันธรรมาภิวัฒน์ แล้วก็ไปแอดเป๋นเปื้อนนะ ในเฟซบุ๊กนะ พระสาธิต ธีระปัญโญได้นะฮะ ท่านผู้ฟัง วันนี้เฮามากั๋น เฮามาปะกั๋นนะ ในบรรยากาศค่อนข้างตี้จะอุณหภูมินะ ลดต่ำลงเนี่ยนะ หลังจากวันก่อนนะฮะ เมฆหมอกนะ แล้วก็มีเรื่องของฝนฟ้ามาตวย ก็ฝนค่อนข้างตี้จะหนักอยู่ หลังจากฝนมาหนักแล้ว ก็หมอกลงนะ วันนั้นหมอกลงไปจ๋นเถิง 7 โมงเมื่อเจ๊านะฮะ เถิงจะซาจะหายไป หลังจากตี้หมอกหายไปแล้ว เมฆหายไปแล้ว ก็บรรยากาศของฤดูหนาวก็กลับมาแหมครั้งนึ่งนะ ก็กึ๊ดว่าน่าจะยาวนะ ไปจ๋นเถิงสิ้นเดือนนี้นะฮะ สิ้นเดือนนี้ก็น่าจะหมดฤดูหนาว อาจจะเข้าสู่ฤดูร้อนนะ เริ่มก้าวเข้าสู่ฤดูร้อนนะฮะ มันก็เป๋นความแปรปรวนของสภาพดินฟ้าอากาศนะ ตี้เฮาจะต้องได้ปะได้ปบอยู่ในโลกนี้นะ ทุกวัน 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 เพราะว่าความวิกฤตของโลกเนี่ย มันมีก๋านผันแปร มันมีก๋านเปลี่ยนแปลง แต่ตี้จริงเฮาบ่ต้องได้ไปโต้ษใผว่า ใผไปเยียะมันนะ หันก่อ ใผไปเยียะมันแน่ หันก่อ ตี้จริงเฮาเนี่ยก็มีส่วนร่วมในก๋านไปเยียะไปทำหื้อโลกมันเปลี่ยนแปลง โดยก๋านใจ๊น้ำ ใจ๊ไฟนะ แป๋งบ้าน ใจ๊ปูน ใจ๊หิน ใจ๊ดิน ใจ๊ทรายเนาะ รวมไปจ๋นเถิงขยะอะหยังหลายเรื่องนะฮะ ตี้เฮาได้จ้วยกั๋น บ่จ้วยกั๋นตางอ้อม ก็จ้วยกั๋นตางตรงนะ ก็มีส่วนร่วมตวยกั๋นตังนั้น เพราะฉะนั้น ตี้จริงเติงเวลานะ อาตมาภาพว่าเติงเวลาตี้เฮาจะมาพลิกฟื้นคืนความร่มเย็นนะ ความ สมดุลของธรรมชาตินะ โดยก๋านปลูกต้นไม้นักๆ นะฮะ อย่างอันอาตมาภาพได้เตรียมพื้นที่ไว้ละนะ ประมาณ 10 กว่าไร่นะ 15 ไร่ ต๋อนนี้ก็จะเตรียมนะ อย่างตี้บอกก็คือปลูกบะลำไย ปลูกเงาะนะ ปลูกบ่าฝางนะ ปลูกละมุดนะ ผลหมากรากไม้ ต้นไม้ตี้มันบ่ผลัดใบ จ๋ำปี๋จ๋ำปาหยังก็ว่ากั๋นไป ในพื้นที่ตรงนี้นะ กลับมาหื้อจากตี้เป๋นไร่ข้าวโพดของญาติโยม แล้วก็เป๋นป่าไผ่หนามนะ ตี้มันมีอยู่เนี่ยเนาะ ก็พลิกฟื้นหื้อมันกลับคืนมานะ หื้อมันร่มรื่น หื้อมันร่มเย็นนะ ทำเป๋นสวนป่า หื้อญาติโยมได้มาอาศัยนะ ได้มาพัก ได้มาปฏิบัติธรรมนะ อันนี้ก็เป๋นเรื่องนึ่งตี้อู้เอ่ยกั๋นเกริ่นกั๋นในวันนี้ ทีนี้ท่านผู้ฟังมาดูสถานการณ์ของโรคโควิดนะ ก็เบาใจ๋ได้ในระดับนึ่งนะ คือติดกั๋นเนี่ยก็ลดลงละ ต๋อนนี้อยู่ประมาณสัก 7,000 นะ จากตี้ 8,000 9,000 นี่นะ ก็ลดลงเหลือ 7,000 ก็จะลดลงเรื่อยๆ นะฮะ แต่อาจจะไปหนักกั๋นในช่วงของสงกรานต์ ในช่วงสงกรานต์เดือนเมษาเนี่ย เพราะว่าถ้าหยุดหลายวัน ผู้คนก็มาประชุมชุมนุมกั๋นเนาะ พบปะกั๋นหยังกั๋น ก็อาจจะทำหื้อมันเพิ่มขึ้น แต่ ณ วันนี้อยู่ตี้ 7,000 รวมไปจ๋นเถิงก๋านเสียชีวิตนะ จากโรคโควิด ต๋อนนี้ก็ยังอยู่ในระดับหลักของ 17 คน บ่เกิน 20 นะ วันนี้บ่เกิน 20 อย่างตี้บอกท่านผู้ฟัง มีข้อสังเกต คนตี้ติดโรคนี้แล้วเสียชีวิตเนี่ย ส่วนใหญ่อันตี้นึ่งเนาะ เป๋นผู้สูงอายุ อันตี้สองมีโรคแทรกซ้อน อันตี้สามบ่เกยฮับก๋านฉีดวัคซีนนะ สามอันนี้นะ เพราะฉะนั้น วันนี้ก็ป้องกั๋นตั๋วเก่าเนาะ ปิดหูดังนะฮะ ด้วยแมสนะ แล้วก็ล้างมือด้วยเจลแอลกอฮอล์ อยู่ห่างกั๋นนะ บ่ควรตี้จะประมาทมัน ถึงแม้ว่าเฮาจะฉีดวัคซีนแล้ว อาจจะมองว่าปลอดภัยแล้ว แต่ก็ยังมีแพร่ระบาดอยู่ แล้วก็หนักอยู่นะฮะ ติดวันละ 7,000 นะ วันนี้นะฮะ 7,000 คน แล้วก็เสียชีวิตประมาณ 17 คน นี่เป๋นสถานการณ์โควิดทั่วประเทศตี้ก่ำลังแพร่ระบาดอยู่ แล้วก็หลายพื้นที่ก็ดูว่าลดลง กิจกรรมต่างๆ ประชุมชุมนุมอบรม สัมมนาก็เริ่มทำได้นะ ขยับขับเคลื่อนไปได้นะฮะ อันนี้ก็เป๋นบรรยากาศนึ่งของอันก๋านแพร่ระบาดของโรคโควิด เฮาบ่ควรตี้จะประมาทท่านผู้ฟังนะ บ่ควรตี้จะประมาท จะจ้วยกั๋นป้องกั๋นฮักษาตั๋วเก่าหื้อดี บ่หื้อไปติดโรคนี้นะฮะ อันอุณหภูมิอากาศของอำเภอแม่เมาะ จังหวัดลำปาง ในเวลานี้อยู่ตี้ประมาณ 17 องศานะ ก็มอกปอฮ้ายปอดีนะ แต่ตี้อื่นนี่อาจจะอุณหภูมิต่ำกว่านี้นะ อันท่านอาจารย์มหาสุชาตินะ ตี้อยู่จังหวัดแม่ฮ่องสอน ตะวานี้เปิ้นก็ส่งมาบอกว่ามีอยู่ประมาณ 11 องศานะ ตี้แม่ฮ่องสอนเนาะ ตี้อื่นๆ เดี๋ยวในช่วงท้ายรายการก็โทรเข้ามานะ รายงานว่า เอ๊ะ ตี้หั้นตี้นี่เนี่ย กี่องศา หนาวกั๋นหรือยังนะ เพราะว่าต๋อนเนี้ยมาเถิงช่วงท้ายของหน้าหนาว ของฤดูหนาวแล้วนะฮะ ทีนี้ท่านผู้ฟัง มีแหมเรื่องนึ่งนะฮะ ท่านพระอาจารย์มหาสมชาติ ชาตะปัญโญ เปิ้นเดินธรรมยาตราไปทั่วเขตของภาคเหนือ โดยเฉพาะไปสถานที่หรือไปในพื้นที่ตี้มีปี้น้องติดต๋ามฮับฟังนะ รายก๋านของคลื่นสีขาวนะ ต๋อนนี้ก็เดินทางมาเถิงอำเภอแม่อาย พักอยู่ตี้สุสานบ้านแม่อายนะ ติดกับวัดแม่อายของหลวงพ่อเจ้าคณะอำเภอแม่อายนะ วันพรุ่งนี้ก็จะร่วมงานยกฉัตรนะ ตี้วัดของหลวงพ่อเจ้าคณะอำเภอ จากนั้นก็เดินทางไปยังอำเภอท่าตอน แล้วก็เข้าสู่อำเภอแม่จันนะ แม่สาย เจียงฮาย เจียงคำ แล้วก็เจียงของต๋ามลำดับ ท่านผู้ฟังตี้ติดต๋ามฮับฟังอยู่เนาะ อันถ้ามีวาระโอกาสหรือว่าอยู่ต๋ามหมู่นั้นนะ อยู่ใก้นะ ก็ไปร่วมถวายภัตตาหาร ไปฮ่วมบุญนะ กับท่านพระอาจารย์มหาสมชาติ ชาตะปัญโญได้ ก็ในครั้งก่อนเปิ้นก็เดินธรรมยาตราจากจังหวัดลำปางเนี่ย ไปจังหวัดสุราษฎร์ธานีนะ ไปตี้วัดของหลวงพ่อพุทธทาสนะ ธารน้ำไหลนะฮะ ตี้วัดของหลวงพ่อพุทธทาสครั้งนึ่งละนะฮะ ต๋อนนี้ก็เดินเป๋นรอบตี้สองนะ เพื่อ นึ่งก็คือเพื่อก๋านศึกษาของโรงเรียนขนาดเล็ก แล้วก็สองเพื่อเอามาอุปถัมภ์บำรุงพระพุทธศาสนา แล้วก็บำรุงพื้นที่นะ วัดวาอารามพระศาสนาอะหยังต่างๆ นะฮะ อันนี้ก็อนุโมทนาบุญกับท่านพระอาจารย์มหาสมชาติ ชาตะปัญโญนะ ตี้เดินธรรมยาตรานะฮะ อันกิจกรรมก๋านงานงานบุญของเฮาในช่วงวันตี้ 14 นะ กุมภา ท่านผู้ฟังก็มีในเรื่องของก๋านถวายตานเก้าอี้ตี้วัดพระธาตุศรีสองเมืองนะ วัดตี้พระธาตุศรีสองเมืองนะ ยังบ่ใจ้วัดเตื้อ ตี้พระธาตุศรีสองเมืองนะ ก็ตานเก้าอี้ ต๋อนนี้ก็ได้ครบหมดแล้วนะท่านผู้ฟังเนาะ ก็รอเวลานะ ไปฮ่วมกิ๋นฮ่วมตานกั๋นตี้หั้นนะฮะ แล้วก็ไปฮ่วมบุญกั๋นแถมเนาะ ท่านผู้ฟัง มาเถิงวาระโอกาสนี้นะ ตี้เป๋นช่วงตี้พอตี้จะได้ฟังธรรมนะ เป๋นเบื้องต้นนะ ในเจ๊านี้เนี่ย ตี้จริงมันก็มีธรรมะหลายอันตี้จะเอามาอู้มาเอ่ยหื้อท่านผู้ฟังตังหลายได้ติดต๋ามฮับฟัง ฟังแล้วก็เอาไปเป๋นข้อปฏิบัติในก๋านดำเนินชีวิตนะ หื้อชีวิตนั้นมันมีความรุ่งเรือง มีความก้าวหน้าในก๋านดำเนินชีวิต เพราะว่าชีวิตนั้นมันจะต้องพัฒนาประจ๋ำนะ ชีวิตนั้นมันจะต้องพัฒนาตลอด หื้อมันมีความก้าวหน้า มีวิวัฒนาการนะ เดินไปตังหน้านะฮะ ในเมื่อเจ๊านี้ท่านผู้ฟังจะเอากฎ 10 ข้อของก๋านใจ๊ชีวิตแบบสงบนะฮะ มาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เป๋นกฎ 10 ข้อของก๋านใจ๊ชีวิตแบบสงบ เฮาใค่สงบ ใค่อยู่สุข ใค่อยู่สบาย ก็ต้องเอากฎ 10 ข้อเนี้ยมาใจ๊ในชีวิตประจ๋ำวัน แล้วทีนี้เฮาก็ผ่อกอยตั๋วเก่าเนาะท่านผู้ฟังว่า เอ๊ะ เฮามีกฎ 10 ข้อนี้ก่อในชีวิตของเฮา ถ้ามีแล้วก็สุขใจ๋ได้ละว่า ชีวิตนี้ก็จะเป๋นชีวิตตี้มีความสุขความสงบ ถ้าบ่มี หรือว่าข้อใดมีนี่นะ ข้อใดบ่มี เฮาก็สร้างหื้อมันมี หื้อมันเกิดขึ้นภายในตั๋วเฮา ฮอมหื้อมันได้ 10 ข้อ อย่างน้อยเนี่ย เยียะได้เกิ่งนึ่ง เยียะได้เกิ่งนึ่งก็ดีนะ ของกฎ 10 ข้อของก๋านใจ๊ชีวิตแบบสงบนี่นะ ถ้าได้สักข้อ สองข้อ สามข้อ สี่ข้อ ห้าข้อขึ้นไป ชีวิตก็เป๋นอันสุขอันสงบได้นะฮะ มีอะหยังพ่องท่านผู้ฟัง กฎ 10 ข้อของก๋านใจ๊ชีวิตแบบสงบนะ ข้อแรกเลยท่านผู้ฟังเปิ้นบอกว่า ไม่อิจฉาใคร บ่อิจฉาใคร อันใครจะมีนะ ก็ป่อยหื้อเปิ้นมี ก็อนุโมทนากับเปิ้น หื้อเปิ้นมีความสุข บ่อิจฉาต๋าฮ้อนกับใผนะ ใผได้ต๋ำแหน่ง ใผได้เงินทองนะ ใผได้เลื่อนยศ ใผได้ทรัพย์สิน เฮาก็ยินดีกับเปิ้นนะ ตี้เปิ้นได้ ตี้เปิ้นมี บ่อิจฉาเปิ้นนะ ความอิจฉาเนี่ยมันเหมือนไฟตี้มันคุกรุ่นอยู่ในใจ๋ มันร้อนรนในใจ๋นะท่านผู้ฟัง ถ้าใผมีไฟอิจฉาอยู่ในใจ๋เนี่ย ชีวิตนี้ก็บ่มีความสุขนะ กิ๋นบ่ได้นอนบ่หลับ เพราะฉะนั้นพระพุทธศาสนาก็เลยพยายามมุ่งทำลายความอิจฉา ซึ่งต้นเหตุมันก็จะเกิดมาจากโลภะ โทสะ โมหะ กิเลสสามตั๋วเนี่ย มาแปรสภาพหื้อมันเบาลงหน้อยนึ่ง ก็คือความอิจฉา มีก๋านสร้างกลไกในก๋านมาทำลายความอิจฉานะ เช่น ใส่บาตรทำบุญนะ ใส่บาตรทำบุญเนี่ย หลักๆ แล้วเนี่ย มันไปก๋ำจัดความโลภนะ ก๋ำจัดความตระหนี่ถี่เหนียว ก๋ำจัดความอิจฉาริษยาของผู้คนตี้ทำนะ บ่ว่าจะเป๋นก๋านใส่บาตร หรือว่าจะเป๋นก๋านทำบุญก็ต๋าม ทำเรื่อยๆ เรื่อยๆ เนี่ย มันจะมุ่งไปก๋ำจัดนะ กิเลสตั๋วนี้ ความโลภนะ ความอิจฉา ความริษยา ความปฏิฆะออกไปได้ แต่ว่าวันนี้เนี่ย เฮามีเจตจำนง หรือว่าความมุ่งหมายของก๋านทำบุญผิดนะ เฮาใส่บาตร เฮาทำบุญ เฮาเอื้อเฟื้อเผื่อแผ่แบ่งปั๋นเกื้อกูลคนอื่นเนี่ย มันบ่ใจ้เป๋นไปเพื่อมุ่งก๋ำจัดนะ ความโลภนะ ก๋ำจัดความโขด ก๋ำจัดความหลงออกไปจากจิตจากใจ๋ แต่เฮาไปมุ่งเรื่องของสมบัติพัสถาน ตี้มันเป๋นอันความสุขของมนุษย์อะนะ บ่ว่าจะเป๋นอันความสุขในเมืองคนนะ ตี้ยังมีชีวิตอยู่เนี่ย บ่ว่าจะเป๋นลาภยศสรรเสริญเงินทอง แล้วก็ความสุขในเมืองฟ้าเนาะ ต๋ายไปเป๋นสวรรค์จั๊นฟ้า ซึ่งอันนี้มันเป๋นผลพลอยได้ท่านผู้ฟังนะ ผลตี้ควรจะได้ที่สุดก็คือความลดนะ ก๋านลดความโลภ ก๋านลดความอิจฉาริษยา ความปฏิฆะในใจ๋ หันหลวงป้ออาจ๋ารย์ไพศาล วิสาโลนะ หลวงป้อไพศาล วิสาโล เปิ้นก็อู้บอกว่า คนไทยนี่ทำบุญนักนะ หื้อตานนัก เกื้อกูลแบ่งปั๋นนัก แต่ว่าใจ๋เนี่ยมันยังมีความอิจฉานะ มีความริษยา มีปฏิฆะ ความบ่ปอใจ๋นักนะ แสดงว่าเฮาหื้อตานโดยตางผิด หื้อตานโดยตางบ่ถูก บางคนหื้อตานซาวนึ่งเนี่ย ไปผาถนา ผาถนาว่าขอหื้อถูกหวยรวยแชร์ มั่งมูลตุ้นเต้านะ อันนั้นมันเป๋นผลพลอยได้ท่านผู้ฟัง แต่ทุกครั้งในก๋านตานเนี่ย ในก๋านหื้อ ในก๋านเกื้อกูล ในก๋านแบ่งปั๋นเนี่ย ต้องอธิษฐานว่า ขอหื้อความโลภนะ ความอิจฉาริษยา ความปฏิฆะขุ่นเคือง ตี้มันอยู่ในใจ๋เนี่ย หื้อมันหมดลงนะ เพราะฉะนั้น กฎ 10 ข้อนะ ของก๋านใจ๊ชีวิตแบบสงบ อันตี้นึ่งก็คือไม่อิจฉาใครนะ ใครจะมีก็ป่อยหื้อเปิ้นมี อนุโมทนากับเปิ้นนะ หื้อเขามีความสุขนะ อันนี้ข้อแรกเนาะ อันตี้สอง บ่เปรียบเทียบกับใผ ท่านผู้ฟัง ไม่เปรียบเทียบกับใคร อันเฮาเกิดมาในแบบของเฮา บ่เหมือนใผอยู่แล้วท่านผู้ฟัง บ่มีเหตุผลตี้ต้องเปรียบเทียบชีวิตเฮากับใผ ก็คือเฮาก็เป๋นเฮาเนี่ย เฮาก็ตึงบ่เหมือนเปิ้นนะ คือแต่ละคนแต่ละคนเนี่ย ในอดีตชาติ แล้วก็ในปัจจุบันชาติก็ต๋าม สั่งสมบุญ สั่งสมบารมี ทำเวรทำกรรมมาต่างกั๋น บางพ่องทำนักทำน้อย บางพ่องสั่งสมนัก บางพ่องสั่งสมน้อย ชาตินี้นะ มันก็เลยเกิดมาเป๋นแบบตี้ได้เกยทำมาในอดีตทั้งหมดตี้เป๋นอยู่ ณ วันนี้นะ เพราะฉะนั้น บ่ต้องเอาตั๋วเฮาไปเปรียบเทียบกับเปิ้น เพราะว่าในอดีตเปิ้นอาจจะทำบุญมานักนะ ณ วันนี้ก็ทำบุญแถม เปิ้นก็เป๋นอย่างของเปิ้น หรือในอดีตเปิ้นจะทำบาปมานัก และในปัจจุบันนี้นะ เปิ้นก็ทำบาปมาเยอะ มันก็เป๋นแบบของเปิ้นนะ ตี้เป๋นอย่างอั้น เฮาบ่ควรตี้จะเอาตั๋วเฮาไปเปรียบเทียบกับใผ ตี้จริงก๋านเปรียบเทียบมันก็ดีอย่างนึ่ง มันทำหื้อหันข้อแตกต่าง แล้วก็ทำหื้อเฮานั้นมีความมุมานะเนาะ พัฒนาตั๋วเก่าขึ้น สั่งสมทรัพย์สินเงินทอง หื้อเกิดความมั่งมูลตุ้นเต๊าขึ้น อันนั้นก็ควรตี้จะเปรียบเทียบนะ ประมาณนึ่งนะ แต่ถ้าเปรียบเทียบแล้วมาเกิดความน้อยเนื้อต่ำใจ๋ ความบ่สบายอกบ่สบายใจ๋ ว่า โอ้ เฮาหยังมาตุ๊กข์ ผ่อเปื้อนเฮาลอ ผ่อคนนั้น ผ่อคนนี้ มันยังมาเจริญรุ่งเรืองขึ้นติ๊กๆ ติ๊กๆ เนี่ย เฮาก็จ๋มลง จ๋มลงนี่นะ ต๋ามเศรษฐกิจช่วงนี้นี่นะ หมูก็แปงนะ อะหยังก็แปง น้ำมันก็แปงนะ เดี๋ยวก็จะหันหลายอย่างก็จะขึ้นแปงไปโดยจะนักนะ โอ้ มันยังมาตุ๊กข์ยากลำบากนะ ถ้ามาเปรียบเทียบอย่างอี้ มันเป๋นก๋านบ่อนทำลายตั๋วเก่าโลด ทำหื้อตั๋วเก่านั้นท้อแท้ถดถอย เพราะฉะนั้นถ้าเปรียบเทียบในลักษณะอย่างนี้ก็ไม่ควรเปรียบเทียบนะ ไม่เปรียบเทียบใครนะ อันนี้อันตี้สองนะ บ่เอาตั๋วเก่านะ ไปเปรียบเทียบกับใผ หื้อหันข้อดีข้อด้อยนะ ข้อเด่น ความตุ๊กข์ยากลำบากนะ มันก็เป๋นของใผของมันอะ เฮาก็เกิดมาในแบบของเฮา บ่เหมือนใผอยู่แล้ว มันบ่มีเหตุผลตี้จะต้องเอามาเปรียบเทียบนะ ชีวิตเฮากับชีวิตใผนะ เฮาก็คือเฮา เขาก็คือเขานะ อันนี้อันตี้สองเนาะ ไม่เปรียบเทียบกับใคร อันตี้สาม ท่านผู้ฟัง ไม่ตามใครนะ เฮาจะตาม เฮาจะตวย เฮาจะตามตั๋วเฮาเอง ใผจะตวยก็ป่อยเขาไปนะ ใผจะหยุด แล้วก็ต๋ามใจ๋ของเปิ้น เฮาก็จะเดินของเฮาไปอย่างเงี้ย ก็คือไม่ตามใครเนี่ย ตี้จริงมันต้องมีเป้าหมายของตั๋วเก่าก่อน ว่าสรุปแล้วเนี่ย เฮาต้องก๋านอะหยัง เฮาต้องก๋านอะหยัง ความสุขของเฮานั้นอยู่ตี้ไหน แหม มันตี้จริงมันต้องถามตั๋วเก่าอย่างอี้นะ ท่านผู้ฟังเนาะ ว่าชีวิตนี้นะ เฮาต้องก๋านอะหยัง ความสุขของเฮาคืออะหยังนะ ถ้าเฮาฮู้เถิงความต้องก๋าน ฮู้เถิงความสุขนะ ฮู้เถิงความอยากได้อยากมีของตั๋วเก่าเนี่ย มันก็จะมุ่งตรงไปตี้เป้าหมายหั้น โดยตี้เฮาบ่ต้องไปตวยใผ โดยตี้เฮาบ่ต้องไปต๋ามใผ ถ้าต๋ามเปิ้นเนี่ย เยียะบ่ได้อย่างเปิ้น มันก็จะทำหื้อเฮานั้นลำบาก หรือทำต๋ามเปิ้น แต่กลไก เครื่องมือ สิ่งแวดล้อมรอบข้างมันบ่เกื้อหื้อเป๋นอย่างนั้นเนี่ย มันก็จะลำบากนะ เพราะฉะนั้นไม่ต๋ามใผนะ เฮาก็จะต้องตวยตั๋วเฮาเอง ตวยหัวใจ๋ ตวยเสียงเรียกร้องของตั๋วเก่า ตวยความต้องก๋าน ตวยเป้าหมายของตั๋วเก่านะ ตี้จริงมันต้องมีเป้าหมายเนาะ นะ มีเป้าหมาย มีความสุขของตั๋วเก่า แล้วเฮาก็เตียวไปในตางตี้มันเป๋น ในตางตี้มันมีนั้น อันนี้คือไม่ต๋ามใผนะ อันตี้สามนะ ท่านผู้ฟัง อันตี้สี่ ไม่ยึดติดในสุข ท่านผู้ฟัง อันตี้สี่นี่คือไม่ยึดติดในสุข อันนี้หยังจะต้องบ่ยึดติดในสุข เพราะว่าสุขนั้นมันก็คือตุ๊กข์ตี้มันละเอียด มันเป๋นของกู้กั๋นอยู่แล้ว เมื่อมีสุขเข้ามานะ ก็ต้องเข้าใจ๋มันว่า เออ เดี๋ยวมันก็จะต้องมีตุ๊กข์มาตวยนะ เพราะว่าสุขนั้นเกิดขึ้น สุขนั้นตั้งอยู่ สุขนั้นดับไป ตุ๊กข์ก็เหมือนกั๋นเน่อ ตุ๊กข์นั้นเกิดขึ้นนะ ตุ๊กข์นั้นตั้งอยู่ ตุ๊กข์นั้นดับไป บ่ควรตี้จะไปยึดติดมันนะ มันเข้ามาก็เพื่อตี้จะทำหื้อเฮานั้นได้ฮู้ได้หันว่า เออ ชีวิตด้านมีความสุขมันก็มีนะ แล้วก็เมื่อความสุขมันแผ่วเบา หรือจางหายไป ตุ๊กข์มันปรากฏชัดขึ้นมา เฮาก็มองว่า เออ ความตุ๊กข์นั้นเนี่ย มันก็เป๋นของกู้กั๋นนะ แต่เจ๊ามีความสุขแต๊นะ เมื่อบ่ายนี้มีความตุ๊กข์นะ บ่แน่นะ เมื่อแลงอาจจะมีความสุขแหม ตี้จริงท่านผู้ฟังทุกคนก็ผ่านความสุขนะ ผ่านความตุ๊กข์นี้มานักละนะ ในชีวิตนี้นะ บึดสุขพ่อง บึดตุ๊กข์พ่อง บ่มีใผเกิดมาบนโลกนี้จะตุ๊กข์ทั้งหมด บ่มีใผบนโลกนี้จะเกิดมาแล้วตุ๊กข์ทั้งหมดเลย ตั้งแต่น้อยจ๋นใหญ่หมดบ่าเดี่ยวนี้เนาะ แล้วก็ไม่มีใครเหมือนกั๋น ตี้เกิดมาจะสุขอย่างเดียวโดยตี้บ่มีตุ๊กข์ เพราะฉะนั้นเฮาก็ผ่านความตุ๊กข์ ผ่านความสุขนะ ซึ่งมันก็เหมือนกับลมหนาวเนี่ย มันพัดผ่านมาแล้วพัดผ่านไป เดี๋ยวเจ้าก็จะหมดฤดูหนาวแล้วเนี่ยนะ ก็จะเข้าสู่ฤดูร้อน เป๋นฤดูกาลของหมอกควัน จะต้องมาฮบมาสู้กั๋นกับเรื่องของหมอกควันนะ เพราะฉะนั้นเนี่ยเฮาบ่ควรตี้จะไปยึดติดในสุขนะ เพราะสุขมันก็คือตุ๊กข์ตี้มันละเอียด มันของกู้กั๋นอยู่แล้วท่านผู้ฟังนะ เมื่อมีสุขก็เข้าใจ๋มัน แล้วก็ปล่อยวางนะ บ่ยึดติดกับมัน แต่ตี้จริงมันหวงแหนนะเนาะ นะ มันน่าจะอยู่กับเฮาเมินๆ แหมน้อย แต่มันอยู่กับเฮาได้บ่เมิน ท่านผู้ฟัง เพราะทุกสิ่งทุกอย่างนั้นมันตกอยู่ในกฎของไตรลักษณ์ เกิดขึ้น ตั้งอยู่ ดับไป เกิดขึ้น ตั้งอยู่ ดับไป บ่ว่าจะเป๋นตุ๊กข์ เป๋นสุข เป๋นของดี เป๋นของบ่ดี ทุกอย่างทั้งหมด เกิดขึ้น ตั้งอยู่ ดับไป ด้วยข้อคิดนี้ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังคนไหนตี้ก่ำลังประสบกับความตุ๊กข์ของชีวิต ได้ฮับความยากความลำบากนะ จะไปท้อไปถอยท่านผู้ฟัง มันเป๋นวาระนะ มันเป๋นโอกาสนึ่งตี้ความตุ๊กข์ก่ำลังมาเติงมาเถิงเฮาอยู่นะ เดี๋ยวแหมระยะนึ่งเนี่ย ความตุ๊กข์นั้นมันก็เบาบางหรือหายไป กลับมามีความสุขใหม่ มันเป๋นอย่างอี้นะ สุขทุกข์เนี่ยมันสลับสับเปลี่ยนกั๋นไป หมุนเวียนกั๋นไป บ่มีอะหยังจีรังยั่งยืนนะ บ่มีอะหยังคงทนเที่ยงแท้ถาวร ต่างมาแล้วก็ต่างไป ต่างมาแล้วก็ต่างไปนะ อันนี้ข้อตี้สี่ ท่านผู้ฟัง ไม่ยึดติดในสุขนะ อันตี้ห้า ไม่จมปลักในทุกข์ บ่จมปลักในตุ๊กข์นะ ตุ๊กข์ก็เสียใจ๋กับมันแค่ครั้งเดียวปอ อย่าเอามันมา กึ๊ดซ้ำนะ เพราะว่ามันคือก๋านเพิ่มความตุ๊กข์หื้อมันทวีคูณนักขึ้น หื้อมัน อย่างตี้คนวัยรุ่นน่ะ คนวัยรุ่นตี้เปิ้นบอกว่า หื้อมันจบแบบเจ็บๆ นะ ดีกว่าเจ็บแบบไม่จบนะ วัยรุ่นนะว่าอย่างนั้น หื้อมันจบแบบเจ็บๆ ดีกว่าเจ็บแบบไม่จบนะ ก็คือเวลามีความตุ๊กข์เนี่ย ก็จะไปจมปลัก จะไปเอาตุ๊กข์นั้นมาทับมาถมตั๋วเก่านะ เพราะว่าเฮาบ่ใจ้ว่าตุ๊กข์คนเดียวนะ ทุกคนก็มีตุ๊กข์เป๋นของตั๋วเก่าในแง่มุม ในมิติต่างๆ บางพ่องก็แสดงออกพ่อง บางพ่องก็บ่แสดงออก หันหน้ายิ้มๆ หันหน้าสบายๆ อย่างนั้น เฮาก็บ่ฮู้ว่าเปิ้นผ่านความตุ๊กข์ หรือว่าเปิ้นก่ำลังตุ๊กข์อยู่มาแค่ไหน นักมอกใดนะ เพราะฉะนั้น บ่เอาตุ๊กข์เนี่ยมาทับถมตั๋วเก่า แล้วก็บ่จมปลักอยู่กับมัน บ่จมปลักอยู่กับมัน บ่ติดอยู่กับมัน ปล่อยมันนะ หื้อฮู้ หื้อเข้าใจ๋ว่า เออ อันนี้มันเป๋นตุ๊กข์เน่อ อันนี้มันเป๋นของกู้กั๋นนะ เดี๋ยวตุ๊กข์มันเบาบาง หรือจางลงไป ความสุขนะ มันก็จะมาใหม่ บางคนนี่จมปลัก ตี้จริงต้องใจ๊กำว่า สัมปทานความตุ๊กข์ไว้ในใจ๋ สัมปทานความตุ๊กข์ไว้ในใจ๋นะ บอกว่าข้าเนี่ยตุ๊กข์กว่าหมู่ ข้านี่ตุ๊กข์กว่าเปื้อนนะ ตุ๊กข์ตี้อยู่ในตั๋วข้านี่บ่มีใผมาตุ๊กข์มาเต้าละอี้นะ แต่เฮาไปผ่อแหมมุมนึ่ง หรือว่าเปิดต๋ากว้างๆ ผ่อไปไก๋ๆ นะ เฮาก็จะหันผู้คนตี้เปิ้นตุ๊กข์กว่าเฮาก็มี เอา เปิ้นลำบากกว่าเฮาลูนี่นะ เปิ้นตุ๊กข์ยากกว่าเฮาดูนี่นะ เปิ้นอยู่อย่างอดๆ อยากๆ กว่าเฮา เฮาก็ยังมีกิ๋น เถิงตุ๊กข์ก็ยังมีกิ๋นได้ เถิงตุ๊กข์ก็ยังมีบ้านอยู่นะ บางคนนี่บ่มีบ้านอยู่ บางคนนี่เป๋นคนจรจัด บางคนนี่เป๋นคนขอทาน บางคนเป๋นคนพิการ บางคนเป๋นคนไร้บ้าน แต่เปิ้นก็มีความสุขของเปิ้นน่ะ เปิ้นก็อยู่ได้อย่าง เฮาตุ๊กข์มอกอี้ เฮาก็ยังมีอยู่เองเนาะ นะ เถิงแม้ว่ามันจะบ่ดีล้ำบ่ดีเหลือ แต่เฮาก็มีนะ มีบ้านหื้อปิ๊กหื้อกลับ มีข้าวหื้อกิ๋นนะ แล้วคนตี้เปิ้นบ่มีบ้านหื้อปิ๊กลอ เปิ้นบ่มีข้าวหื้อกิ๋น เปิ้นจะตุ๊กข์มอกใดอะ ตุ๊กข์กว่าเฮาก่อนี้เนาะ แค่นี้จิ๊บๆ แค่นี้จิ๊บๆ ก้าวพ้นข้ามผ่านความตุ๊กข์ไปนะ เพราะฉะนั้นไม่จมปลักกับทุกข์ บางคนมีปมด้อยนะท่านผู้ฟังนะ เอาความตุ๊กข์เนี่ยมาทับถมตั๋วเก่า ตี้จริงความตุ๊กข์เนี่ยมันเพียงแต่เกิดขึ้น มันเพียงแต่ตั้งอยู่ แล้วก็มันเพียงแต่ดับไป มันเป๋นสายลมพัดผ่านเข้ามาในชีวิต แล้วท้ายตี้สุดเนี่ยมันก็ผ่านไป สายลมแห่งความตุ๊กข์นั้นมันจะอยู่กับเฮาบ่เมิน มันก็ผ่านไปนะ เฮาเอง ตี้จริงเฮาเองเวลาเฮาตุ๊กข์เนี่ย เฮาก็ต้องขวนขวาย หาวิธีสร้างสุข หลายคนหลายท่านก็เนี่ยเอา วิทยุนั้น ในเครือข่ายสถานีวิทยุคลื่นสีขาวเนี่ย มาเป๋นเครื่องจรรโลงใจ๋ มาเป๋นเครื่องประคับประคองใจ๋ เอากำสอนของครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ตี้ได้มาเตสน์ ได้มาบรรยายเนี่ย มาเป๋นน้ำมนต์ มาพรมชำระใจ๋หื้อมันบริสุทธิ์ หื้อมันสะอาด หื้อมันสดใสไว้เนี่ย บ่หื้อมันไปจ๋มปลักกับความตุ๊กข์ เพราะฉะนั้นต๋อนนี้ใผคนใดตี้จ๋มปลักกับความตุ๊กข์ สัมปทานความตุ๊กข์ไว้ในอกไว้ในใจ๋ ต้องปื๊ด ต้องปื๊ดตั๋วเก่าขึ้น ออกจากโคลนตมแห่งความตุ๊กข์ หรือปลักแห่งความทุกข์ บ่หื้อเฮานั้นอยู่กับมัน บ่หื้อเฮานั้นติดกับมัน ดีดตั๋วออกมาจากตม จากขี้เปอะ จากปลักของความตุ๊กข์นั้น หื้อเฮานั้นมีความสุขกับชีวิต แต่ตี้จริงถ้าเฮาบ่ดีดตั๋วออกมา มันก็สักระยะนึ่งเดี๋ยวมันก็จะเป๋นสุข แต่แหมสักระยะนึ่งมันก็เป๋นตุ๊กข์ ถ้าเฮายังจ๋มปลักกับมันอยู่ แต่ถ้าเฮาดีดตั๋วออกมาได้เนี่ย พื้นนี่เนาะ ป๊นจากความตุ๊กข์นั้นได้เนี่ย ความสุขก็มาละ เพราะฉะนั้นไม่จมปลักกับความทุกข์ อันนี้อันตี้ห้าเนาะ อันตี้หก ท่านผู้ฟัง อยู่กับปัจจุบัน อยู่กับปัจจุบัน อันเรื่องตี้ยากตี้สุดสำหรับมนุษย์ สำหรับคนธรรมดาทั่วไปเนี่ย สามัญทั่วไปเนี่ย ก็คือก๋านเอาตั๋วเก่าหื้ออยู่กับปัจจุบัน อันเนี้ยเป๋นเรื่องยาก เฮาก็จะมักกึ๊ดกอยเถิงเรื่องของอดีตนะ แล้วก็ไขว่คว้าขวนขวายเรื่องของอนาคต จ๋นปัจจุบันของเฮาเนี่ยมันขาดความสุขนะ สุขตี้แท้ก็คือเอาตั๋วเอง เอาตั๋วเก่าเนี่ยอยู่กับวินาทีนี้หื้อมันได้นะ อยู่กับเวลาปัจจุบันเนี่ยหื้อมันได้ คือสุขอยู่กับปัจจุบันน่ะ อย่างนักปฏิบัติกรรมฐาน คนตี้เปิ้นไปปฏิบัติกรรมฐานนี่นะท่านผู้ฟัง เปิ้นจะเอาปัจจุบันนั้นเป๋นขณะนะ ตัดอดีต หยุดอนาคต แต่กำหนดอยู่กับปัจจุบัน เปิ้นจะตัดอดีต บ่กึ๊ดกอยหาเรื่องราวในอดีตนะ ก็กึ๊ดกอยพ่อง เพื่อหยัง เพื่อเป๋นฐานของก๋านทำปัจจุบันนี้หื้อมันดีนะ ตี้เกยทำดีในอดีตนะ มาวันนี้ก็จะทำดีเพิ่มขึ้น ตี้เกยทำเสียนะ ตี้เกยทำลุ ซึ่งมันเป๋นโม่งเป๋นหลุม เฮาก็จะบ่ไปลมหลุมลมโม่งหั้นแหมแล้วนะ อันถ้ากึ๊ดกอยในเชิงนี้ก็ดีนะ แล้วก็อนาคตนะ ได้วางได้วาดไว้นะ ก้อยๆ ทำ ก้อยๆ เป๋น ก้อยๆ ไปนะ เป๋นฮ่อมเป๋นตางนะ ตี้จะเตียวจะไต่ไปนะ อันนั้นก็วางไว้ แต่ว่าตี้สำคัญตี้สุดเนี่ย ก็คือก๋านกลับมาอยู่กับปัจจุบัน หยุดอดีต ตัดอนาคต แต่กำหนดอยู่กับปัจจุบัน เพราะว่าปัจจุบันนี่เป๋นสิ่งตี้เฮาเยียะได้ดีตี้สุด ก็คือทำได้อะ อดีตมันล่วงป๊นไปแล้ว มันบ่สามารถตี้จะกลับไปแก้ไข กลับไปเยียะ กลับไปทำอะหยังได้แหมละ แล้วเรื่องอนาคตลอ โอ้ มันก็ยังมาบ่เถิงเตื้อ มันเป๋นเรื่องอนาคต เฮาก็บ่สามารถตี้จะไปสร้างอะหยังวางไว้ตังหน้าได้นะ เพราะฉะนั้น ณ ปัจจุบันวันนี้เนี่ย มันเป๋นเวลา มันเป๋นโอกาสของเฮาตี้เฮาจะทำนะ เพื่อเอาอดีตน่ะ มันไปมาเป๋นฐานของปัจจุบันนะ แล้วเอาปัจจุบันเนี่ยมันมาเป๋นฐานของอนาคต อันหลวงพ่อพุทธทาสนะ เปิ้นบอกว่า ถ้าเฮาทำวันนี้ถูกต้อง เฮาก็บ่ต้องกั๋วว่าวันพูกมันจะผิดนะ เพราะว่าวันนี้มันเป๋นฐานของวันพูกนะ เพราะฉะนั้นอยู่กับปัจจุบันท่านผู้ฟัง เรื่องไหนตี้มันเป๋นเรื่องเลวร้ายนะ ตี้มันผ่านไปแล้วก็หื้อมันผ่านไป รวมจ๋นเถิงเรื่องดีตวยเนาะ นะ ก็ผ่านไป เก็บไว้เป๋นอนุสรณ์ของความดีก็ปอ อนาคตก็เหมือนกั๋นนะ เป๋นสิ่งตี้ยังมาบ่เถิง ยังบ่เถิงเติงตันเตื้อ จะไปสร้างไปแป๋งหื้อมันมีก็บ่ได้ เพราะฉะนั้นอยู่กับปัจจุบันนะ อันนี้อันตี้หกนะฮะ อันตี้เจ็ด ท่านผู้ฟัง เป๋น คนฮู้จักหื้อ เป๋นคนฮู้จักหื้อ หื้อพ่อง ท่านผู้ฟัง แม้มันจะเป๋นสิ่งเล็กน้อยก็ต๋าม นะ หื้อเล็กหื้อน้อย หื้อเปิ้นไป เพื่ออะหยัง เพื่อเป๋นก๋านฝึกตั๋วเฮา บ่หื้อยึดติด นะ เพราะว่าเมื่อเฮาต๋ายไปแล้ว มันก็เอาอะหยังไปตวยบ่ได้ นะ บางคนนี่เป๋นสุมาเต๊อะ เป๋นคนเฒ่าตี้ชอบสะสม นะ เก็บหั้นเก็บนี่เอาไว้ บ้านปอบ่มีตี้อยู่อะ มีขยะ นะ มีของ มี เปิ้นฮ้องว่าสิ่งสะสมไว้เต๋มบ้านเต๋มเมือง นะ บ่เกยเกื้อกูล บ่เกยแบ่งปั๋นใผ คนจะเป๋นตี้ฮักของคนเนี่ย มันต้องเป๋นคนหื้อนะ อย่างตี้พระพุทธเจ้าได้ตรัสไว้ว่า ทะทะมาโน ปิโย โหติ ผู้ให้ย่อมเป๋นตี้ฮักของผู้ฮับ นะ คนตี้หื้อเนี่ยจะเป๋นตี้ฮักของคนฮับ อันนี้มันเป๋นหัวใจ๋สำคัญเลยนะ นะ ใผตี้หื้อเนี่ยจะเป๋นคนฮักของคนฮับ คนฮับนี่เปิ้นจะจ๋ำว่าได้ฮับมาจากใผ ใผหื้อเปิ้นพ่อง นะ ถ้าเฮาเป๋นคนหื้อ เฮาเป๋นคนแจกจ่ายเนี่ย เฮาก็จะเป๋นคนตี้ฮักของผู้ฮับ เปิ้นจะจ๋ำแม่น นะ ท้ายตี้สุด เถิงแม้ว่ามันจะบ่อะหยังเลยกับเฮา ซึ่งเฮาเป๋นคนหื้อเนี่ย ก็แล้วไป เพราะว่ามันจบตั้งแต่หื้อลูก เฮาบ่ต้องไปหวังอะหยังกับคนฮับ หื้อก็คือทำลายความโลภจากตั๋วเก่า ส่วนก๋านตี้จะบ่ลืมแล้วมาปฏิการะเฮา มาเกื้อกูลเฮา นะ มา เปิ้นฮ้องว่า มาดูแล มาใส่ใจ๋ต๋ามอัตภาพเนี่ย มันก็เป๋นเรื่องของเปิ้น ถ้าหื้อไปแล้ว เปิ้นบ่มาผ่อมากอย เปิ้นบ่ดูแล บ่ใส่ใจ๋ เดินก๋ายหน้าไปซิ่ว บ่ตั๊กบ่ทาย ทำเป๋นบ่ฮู้จัก ก็เรื่องของเปิ้น เพราะว่าเฮาหื้อไปแล้ว แต่ส่วนใหญ่เนี่ย คนหื้อเนี่ย นะ คนหื้อเนี่ยจะเป๋นคนฮักของคนฮับ ทะทะมาโน ปิโย โหติ ผู้ให้ย่อมเป๋นตี้ฮักของผู้ฮับ นะ เพราะว่าเฮาได้สละความโลภออกจากตั๋วเก่า อันนี้อันนึ่งเนาะ และอันตี้สองได้สานสัมพันธ์ในเชิงบวก ไว้ในจิตในใจ๋ของผู้คนทั้งหลาย นะ ไปตี้ไหนใผก็ฮัก ไปตี้ไหนใผก็หุม นะ อันนี้ก็คือเป๋นผู้รู้จักให้ นะ อันตี้เจ็ดนะฮะ อันตี้แปด ท่านผู้ฟัง มีความสุขในแบบของตั๋วเก่า นะ มีความสุขในแบบของตั๋วเก่า คือ แม้มันจะไร้สาระในสายต๋าใผก็ต๋าม บ่มีใผนิยามความสุขได้ดีตี้สุด ท่านผู้ฟัง มีเพียงเฮาเต้าอั้นน่ะ ตี้นิยามมันขึ้นมาเอง นะ ในแบบฉบับของเฮา ก็เยียะแหละ ท่านผู้ฟังเนาะ ทำเลย นี่มันเป๋นความสุขของเฮาอะ แต่ว่าความสุขของเฮาตี้ก่ำลังทำอยู่ ตี้ก่ำลังเยียะอยู่นี้เนี่ย ถ้ามันบ่เป๋นก๋านไปเบียดเบียนคนอื่นนะ ถ้ามันบ่เบียดเบียนตั๋วเอง ทำเลย นะ ใผฮักใผหุมเรื่องของก๋านไปกิ๋นไปตาน ก็ไป ใผฮักใผหุมในเรื่องของก๋านไปแอ่ว นะ ต๋ามตี้ต่างๆ ก็ไป ใผฮักใผหุมในเรื่องของก๋านเกษตรก็ทำ ใผฮักใผหุมในเรื่องของอันโน้นอันนี้อันนั้นก็เยียะ แต่ว่ามันต้องบ่เบียดเบียนตั๋วเก่า แล้วก็บ่เบียดเบียนคนอื่น เพราะว่าความสุขนี้เฮาออกแบบได้โลด แล้วตั๋วเฮาเนี่ย ฮู้ดีตี้สุด ว่าอะหยังสุข ว่าอะหยังตุ๊กข์ ว่าอะหยังดี ว่าอะหยังบ่ดี นะ เพราะว่ามันอยู่ตี้ตั๋วเฮานี่เป๋นคนออกแบบ เพราะฉะนั้นมีความสุขในแบบของเฮา นะ อาจจะบ่สุขยิ่งใหญ่เหมือนกับคนอื่น ตี้เปิ้นประสบความสำเร็จ นะ เจริญก้าวหน้า แต่มันก็เป๋นความสุขของเฮาอะ นะ อย่างสมมุติเฮาได้ตาน 20 บาทอี้เนาะ มันก็เป๋นความสุขของเฮาอะ ในแบบฉบับของเฮา เฮาบ่ได้ตานเงินหมื่น ได้ตานเงินแสน แต่เฮาได้ตานเงิน 20 ก็จื้อว่าได้ตาน นะ เฮาก็มีความสุขในแบบของเฮา นะ เพราะฉะนั้น ใผจะมองว่าอย่างใดก็ต๋าม นะ แต่ว่าความสุขนั้นมันจะบ่เบียดเบียนตั๋วเอง มันจะบ่เบียดเบียนคนอื่น อันนี้ก็เป๋นความสุขในแบบของเฮา ตี้เฮาได้เยียะ ตี้เฮาได้ทำ ตี้จริงมันมีแบบของความสุขนี่หลากหลาย บางคนนี่หุมสวดมนต์ เนาะ ห่มสวดมนต์นะ ทำวัตรเจ๊า ทำวัตรเย็น สวดอยู่หั้นน่ะ ก็มีความสุขของเปิ้นน่ะ เปิ้นบ่ไปเบียดเบียนใผนะ บางคนห่มฟังวิทยุ ฟังรายการธรรมะวันค่ำ ก็มีความสุขกับครูบาอาจ๋ารย์ โอ้ บึดรูปนั้นมาละ วันอังคาร ช่วงเวลาตี 4 เถิง 7 โมงเมื่อเจ๊า พระอาจ๋ารย์สาธิตมาละ เนี่ย ก็จะแนฟังนะ มีความสุขกับก๋านโทรเข้ามาในรายก๋าน เนี่ย ในช่วงท้ายก็จะเปิดสาย โทรเข้ามาอู้นะ โทรเข้ามาเอ่ย เนี่ย ก็เป๋นความสุขของเฮาอะนะ เป๋นความสุขในแบบฉบับของเรา แต่ว่ามันต้องคำนึงเนาะ คำนึงว่าความสุขของเฮานั้น มันบ่ไปเบียดเบียนใผ อันนี้นึ่งนะ แล้วก็มันบ่เบียดเบียนตั๋วเก่า หื้อมันได้ฮับความตุ๊กข์ยากลำบากนะ ถ้ามันเบียดเบียนตั๋วเก่า และเบียดเบียนคนอื่นเนี่ย มันเป๋นความสุขตี้ไม่ถูกต้องนะ ความสุขตี้ถูกต้องเนี่ย คือจะต้องบ่เบียดเบียนตั๋วเอง จะต้องบ่เบียดเบียนคนอื่น มากไปกว่านั้นนะ จะต้องส่งเสริมหื้อตั๋วเก่าเนี่ยไปในตางตี้มันเจริญ ไปในตางตี้มันดี แล้วก็ส่งเสริมนะ หื้อคนอื่นเนี่ยมีความสุขตวยนะ ไปในตางดี ไปในตางเจริญตวย ตี้จริงพุทธศาสนาก็เป๋นแบบนี้นะ มุ่งตี้ความบ่เบียดเบียนตั๋วเก่าก่อน แล้วก็มันบ่เบียดเบียนคนอื่น บ่ใจ้ว่าอันนี้เป๋นความสุขของเฮา เยียะเลย แล้วก็กำนี้ไปเบียดเบียนคนอื่น เบียดเบียนคนรอบข้าง อันนี้ก็บ่ถูกต้องนะท่านผู้ฟัง เถิงแม้ว่ามันบ่เบียดเบียนใผ แต่ว่าเบียดเบียนตั๋วเก่า ได้ฮับความตุ๊กข์ยากลำบาก มันก็บ่ใจ้ความสุขตี้มันถูกต้องเนาะ เพราะฉะนั้น อันตี้แปดเนี่ยก็คือ มีความสุขในแบบของตั๋วเก่านะ มีความสุขในแบบของตั๋วเก่า อันตี้เก้า ท่านผู้ฟัง ระลึกถึงความต๋ายอยู่เสมอนะ เหมือนกับกำกลอนบทนึ่งนะ ตี้อาตมาภาพจ๋ำขึ้นใจ๋ แล้วก็เอาไปเตสน์ในงานศพนะ เปิ้นบอกว่า เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ ต้องระลึกนึกถึงความต๋ายอยู่เสมอท่านผู้ฟัง เพราะว่าเฮาฮู้วันเกิด เกิดวันนั้นเกิดวันนี้ เวลานั้นเวลานี้ แต่ว่าเฮาบ่ฮู้วันต๋าย หันหน้ากั๋นแลดๆ วันนี้นะ วันพูกต๋ายนะ บึดต๋าย วันฮือต๋าย ทุกวันเนี่ย ในโลกนี้ ทุกเวลาในโลกนี้เนี่ย มีคนต๋ายอยู่ตลอดเวลานะ มีคนต๋ายอยู่ตลอดเวลา ทั่วโลกนะ ทุกเวลาเนี่ยมีคนต๋าย เพราะฉะนั้นเฮาต้องระลึกนึกถึงความต๋าย เพราะว่ามันเป๋นยาชนิดนึ่งตี้ไปกำราบกิเลสนะ ไปกำราบความกำเริบเสิบสานของกิเลสตี้มันอยู่ในใจ๋ ความลิงโรดของกิเลสตี้มันอยู่ในใจ๋ ความฟุ้งซ่านตี้มันอยู่ในใจ๋ เวลาเฮาระลึกนึกถึงความต๋ายเนี่ย มันเกิดความสงบ แล้วก็ระลึกเสมอว่าเฮานี่จะต้องเป๋นอย่างอั้น แล้วก็มันจะทำหื้อเฮานั้นใจ๊เวลาตี้เหลืออยู่ของชีวิตเนี่ย หื้อมันคุ้มค่า กลับมาย้อนผ่อตั๋วเก่านะ ว่า เออ เวลาของชีวิตเฮาเหลือบ่นักละนะ ถ้า 50 นะ สมมุติเนาะ นะ 80 เนี่ย เป๋นตี้ตั้งก็เหลือเวลา 30 ปี๋ 70 ก็เหลือเวลา 10 ปี๋ นี่เนาะ นะ แต่ถ้า 80 ล้ำไปเนี่ย เลย 80 ไปนี่ เปิ้นฮ้องว่าเป๋นกำไรชีวิตนะ ถ้าเอาชีวิตของพระพุทธเจ้านี่นะ มาเป๋นตั๋วตั้งเนี่ยเนาะ ในวัย 80 ปี๋เนี่ย เอาชีวิตของพระพุทธเจ้ามาเป๋นตั๋วตั้งในวัย 80 ปี๋ ถ้าล้ำ 80 ไป เลย 80 ไปเนี่ย ถือว่าเป๋นกำไรของชีวิต เป๋นกำไรชีวิตแต๊นะฮะ ก็มีความสุขกับก๋านใจ๊ชีวิตอย่างนั้นนะ เพราะฉะนั้นก๋านระลึกนึกถึงความต๋ายเนี่ย มันทำหื้อสังโยชน์ ทำหื้อกิเลสทั้งหลายเนี่ยมันสงบระงับ ในสมัยพุทธกาลนะ พระพุทธเจ้าก็ถามพระอานนท์ประจ๋ำๆ ว่า อานนท์ เธอระลึกนึกถึงความต๋ายวันละกี่เตื้อ เนี่ย อานนท์ก็บอกว่า วันละ 100 เตื้อ วันละ 1,000 เตื้อ วันละ 10,000 เตื้อ 100,000 เตื้อ อย่างนี้นะ พระพุทธเจ้าก็บอกว่า บ่ปอเน่อ เธอต้องระลึกนึกถึงลม นึกถึงความต๋ายทุกลมหายใจเข้าออก หายใจเข้าก็ต๋าย หายใจออกก็ต๋าย หายใจเข้าก็ต๋าย หายใจออกก็ต๋าย เมื่อความต๋ายมันมาอยู่ในชีวิตเฮา นะ เมื่อเฮาระลึกนึกถึงความต๋ายเนี่ย มันจะทำหื้อเธอนั้นเข้าถึงซึ่งความสงบ นะ ตี้แต๊มันก็เป๋นอย่างนั้น คนถ้าระลึกนึกถึงความต๋ายแล้วก็บ่โลภไปอย่างนักละ บ่เอาอย่างนักหนาจารีละ นะ เอาตี้มอกปอได้มอกปอมี นะ ความโลภก็ลดลง ความโขด นะ ก็ลดลง ความหลงก็ลดลง เพราะฉะนั้น ชีวิตตี้มีความสุข มีความเจริญเนี่ย องค์ประกอบของมันก็คือก๋านระลึกนึกถึงความต๋ายอยู่เสมอ นะ ระลึกนึกถึงความต๋ายอยู่ตลอดเวลา นะ ตี้จริงมันก็เป๋นก๋านเตรียมตั๋วหื้อพร้อมเนาะ วันก่อนได้อู้กับลูกศิษย์ นะ ซึ่งก็เป๋นอดีตพนักงานก๋านไฟฟ้า เปิ้นก็บอกว่าป้อเปิ้นก็ 80 กว่าแล้วนะ นะ ก็เข้าโรงพยาบาลแต๊แล้วก็ อุ้ย วิกฤตเลย ก็เลยฮ้องปี้ฮ้องน้องมา เตรียมก๋านเลย ไถตี้เลย นะ เตรียมจะก๋างเต็นท์ เตรียมจะโต๊ะ เตรียมแบ่งหน้าตี้ว่าใผจะเยียะอย่างเยียะอย่างละ แต่เปิ้นก็รอด นะ ป๊นจากวิกฤตนั้นมาได้ ก็มีชีวิตอยู่แถม นะ อาตมาภาพก็บอกว่า เออ ดีละ ตี้จริงบ่ใจ้เป๋นก๋านแจ้งเปิ้นนะ บ่ใจ้เป๋นก๋านแจ้งเปิ้น แต่เป๋นก๋านเตรียมล่วงหน้า แต่ปรากฏว่าคนบ้านตรงข้าม นะ เออ กลับต๋ายเหียก่อน ก็เลยไถตี้เนี่ย หื้อเป๋นตี้จอดรถหื้อกับงานศพ นะ ตรงข้ามกับบ้านตั๋วเก่า ป้อตั๋วเก่าต๋ายซะกำ นะ แต่ว่าเดี๋ยวเถิงวาระนึ่ง นะ เถิงวาระนึ่งเปิ้นก็ไปเอง ก็ต๋ายเอง นะ อันนี้ก็เป๋นอันนึ่งคือระลึกนึกถึงความต๋ายอยู่เสมอ นะฮะ อันสุดท้ายท่านผู้ฟัง อันตี้ 10 เจริญสติพ่อง ปล่อยวางแล้วก็บ่ยึดติดหื้อมันเป๋น ตี้จริงหื้อมันเป๋นนิสัยด้วยซ้ำไปนะ ปล่อยวางแล้วบ่ยึดติดเนี่ย ถ้าเฮายึดติดกับสิ่งใด เฮาก็จะตุ๊กข์กับสิ่งนั้น อย่างตี้อาตมาภาพบอกอะ ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุข นะ ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุข ถ้าจะปล่อยวางได้ ก็ต่อเมื่อเฮามีสติ นะ ระลึกนึกถึงอยู่กับปัจจุบันขณะ หันก๋านเกิดขึ้น หันก๋านตั้งอยู่ หันก๋านดับไปจ๋นเป๋นเรื่องปกติ ก็คือตถตา เป๋นเช่นนั้นเอง อ๋อ มันเป๋นอย่างอี้แต๊ มันเป๋นอย่างเอี้ย นี่นะ หันก๋านเกิดขึ้น หันก๋านตั้งอยู่ หันก๋านดับไป หันตุ๊กข์ หันสุข เถิงก๋านเกิดขึ้นของสุขของตุ๊กข์ หันก๋านตั้งอยู่ของสุขของตุ๊กข์ หันก๋านดับไปของสุขของตุ๊กข์ นะ ว่ามันเป๋นสัจธรรม ด้วยก๋านเจริญสติ หรือมีสติเห็นอย่างนั้นนี่นะ มันก็จะทำหื้อชีวิตเฮานั้นมีความสุขนักขึ้น นะ ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุข นะ เจริญสติเพื่อปล่อยวาง แล้วก็บ่ยึดติด ตี้จริงนี่เป๋นหัวใจ๋ของพระพุทธศาสนาเลยนะ เพราะก๋านปล่อยวางเนี่ย ก๋านบ่ยึดติดเนี่ย มันเป๋น เปิ้นฮ้องว่าหมดไปแห่งความตุ๊กข์ ถ้าใผเถิงก๋านปล่อยวางได้ ใผเข้าเถิงก๋านบ่ยึดติดได้เนี่ย ชีวิตก็จะมีความสุข นะ แต่ถ้าปล่อยวางบ่ได้ วางไม่ลง ลงไม่ได้ อี้เนาะ ชีวิตก็จะบ่มีความสุขเลย นะ เพราะว่าตุ๊กข์เกิดขึ้นจากก๋านยึดถือ ว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮา ยึดไว้ ว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮา ถ้าเฮายึดเฮาถืออย่างเอี้ย วางไม่ลง ปลงไม่ได้อย่างเอี้ย เฮาก็จะบ่มีความสุขนะ อันนี้ท่านผู้ฟัง คือกฎ 10 ข้อของก๋านใจ๊ชีวิตแบบสงบนะ ถ้าใผอยากสงบก็เอา 10 ข้อนี้ไปใจ๊นะ บ่ใจ้ว่าอยากสงบก็หนีเข้าป่า ทุกครั้งนะ ถ้าอย่างนั้นเนี่ย ทุกครั้งตี้เฮามีความตุ๊กข์ เฮาก็จะต้องหนีเข้าป่านะ บ่ฮู้จะอย่างใดอะ นะ ไปอยู่ในป่าคนเดียวก็ยังตุ๊กอยู่นะ ตี้จริงบ่ว่าจะอยู่ไหน อยู่บ้านอยู่ป่านะ ถ้าใจ๋ของเฮาอะ มันบ่สามารถตี้จะปล่อย มันบ่สามารถตี้จะวางได้เนี่ย มันก็ตุ๊กนะ แต่ว่าโอเคนะ ดี เดินเข้าป่าเนี่ย เพื่อทำหื้อจิตใจ๋สุขสงบ ทีนี้เมื่อจิตใจ๋สุขสงบ มีสมาธิ มีพลัง มีปัญญาแล้ว ก็กลับมาแก้ไขปัญหานะ ซึ่งมันอยู่เนี่ย หื้อมันหมดไป หื้อมันเสี้ยงไปนะ ทวนสักหน่อยท่านผู้ฟังในช่วงที่หนึ่งของรายการนะ ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป็นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงแม่เจ๊า ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน บันทึกเทปนะ เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยี ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในช่วงเวลา 8 โมงแม่เจ๊า พดจ๋นเถิง 10 โมงเกิ่งนะ แล้วก็บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะ ทวนแหมสักหน้อยนึ่ง ซึ่งเวลาก็เหลืออยู่ประมาณสัก 7 นาที 6 นาทีนะฮะ เรื่องของกฎ 10 ข้อของการใจ๊ชีวิตแบบสบาย ข้อตี้นึ่งนะ ไม่อิจฉาใคร ข้อตี้สอง ไม่เอาเปรียบใครนะ ข้อตี้สาม ไม่ตามใคร ข้อตี้สี่ บ่ยึดติดในสุขนะ ข้อตี้ห้า บ่จมปลักในตุ๊กข์นะ ข้อตี้หก อยู่กับปัจจุบัน ข้อตี้เจ็ด เป็นผู้รู้จักให้นะ ข้อตี้แปด มีความสุขในแบบของตั๋วเก่านะ ข้อตี้เก้า ระลึกถึงความต๋ายอยู่เสมอ ข้อตี้ 10 เจริญสติพ่องนะ ปล่อยวางแล้วก็บ่ยึดติดหื้อมันเป๋นนะ มีอยู่ 10 ข้อท่านผู้ฟัง บ่อิจฉาใผ บ่เปรียบเทียบเฮากับใผ บ่ตวยใผนะ บ่ยึดติดในสุข บ่จมปลักกับความตุ๊กข์นะ อยู่กับปัจจุบันนะ สามข้อนี้เป๋นเรื่องเวลาตังนั้นเลยนะ บ่ยึดติดในสุข บ่จมปลักกับความตุ๊กข์ แล้วก็อยู่ปัจจุบันเนี่ย สามข้อนี้เกี่ยวเนื่องสัมพันธ์กั๋นนะ เป๋นวงจรเดียวกั๋น แล้วก็อันตี้เจ็ดเนี่ย อันตี้เจ็ดเนี่ยก็คือเป๋นผู้รู้จักให้ เป๋นคนฮู้จักเกื้อกูลแบ่งปัน อันตี้แปดเนี่ย มีความสุขในแบบของเฮานะ แล้วก็อันตี้เก้าเนี่ย ระลึกถึงความต๋ายอยู่เสมอ อันตี้ 10 เจริญสติพ่องนะ ปล่อยวาง บ่ยึดติด หื้อเป๋น หื้อได้นะ อันนี้คือ 10 ข้อนะ เอามาอู้ท่านผู้ฟังตังหลายได้ฟังกั๋นในเจ๊านี้ ในช่วงตี้หนึ่งของรายการธรรมาภิวัฒน์ เมื่อเจ๊านี้นั้นได้อู้อยู่ประมาณสี่เรื่องนะ เรื่องแรกนะ อู้เอ่ยกั๋นเถิงเรื่องของสภาพอากาศว่าขณะนี้กลับมาสู่หน้าหนาวแหมครั้งนึ่งนะ ก็หื้อเฮาได้สัมผัสกับความหนาว นะ ในอาจจะเป๋นระยะเวลาสั้นๆ นะ อันตี้สอง ได้อู้เถิงเรื่องของโรคโควิด ว่าต๋อนนี้ก๋านแพร่ระบาดก็เริ่มลดลง อยู่ตี้จ๋ำนวน 7,000 นะ คนตี้ติดนะ แล้วก็คนตี้เสียชีวิตนะ ซึ่งก็แสดงความเสียใจ๋ตวยกับปี้น้องของผู้เสียชีวิตนะ อยู่ตี้ประมาณ 17 คนนะ ก็ดีขึ้นนะฮะ แล้วก็อู้เอยกั๋นเถิงเรื่องของต้านพระอาจ๋ารย์มหาสมชาตินะ ชาตะปัญโญ ตี้ต๋อนนี้เนี่ยก็เดินทางนะ ธรรมสัญจรอยู่ตี้อำเภอแม่อายนะ พักอยู่ตี้สุสานบ้านแม่อายนะ ติดกับวัดแม่อายของหลวงพ่อเจ้าคณะอำเภอ แล้วก็วันพูกเนี่ยก็จะร่วมงานยกฉัตรนะ ตี้อยู่วัดของหลวงพ่อเจ้าคณะอำเภอ จากนั้นก็จะเดินทางไปยังอำเภอท่าตอน เข้าสู่อำเภอแม่จัน แม่สายนะ เจียงแสน เจียงคำนะ เจียงของ ต๋ามลำดับนะฮะ แล้วก็ได้อู้เอยกั๋นเถิงเรื่องความสุขนะ 10 ข้อ กฎของความสุข 10 ข้อ หื้อต้านผู้ฟังตังหลายได้ฟังนะ เป๋นช่วงแรกของรายก๋าน ก็ได้ คงได้สาระนะ คงได้ประโยชน์กั๋นพอสมควรนะ กับเรื่องของก๋านใจ๊ชีวิตต๋ามกฎ 10 ข้อนั้น ถ้าเฮาก็กึ๊ดว่า 10 ข้อเนี่ย มีข้อใดข้อนึ่ง หรืออาจจะเกือบทั้งหมดอยู่ในตั๋วของญาติโยมอยู่แล้วนะฮะ แต่ทีนี้เฮามองหาข้อขาดว่า เออ มันขาดข้ออะหยังในชีวิตเฮาเนี่ย อ๋อ มันขาดข้อนี้โลนี่ เอามาเติมหื้อมันเต็ม หื้อมันได้ครบ 10 ข้อนะ เมื่อครบ 10 ข้อแล้วเนี่ย ชีวิตของเฮานั้นก็จะสุข ชีวิตของเฮานั้นก็สบายนะ ชีวิตของเฮานั้นจะเป๋นไปในตางตี้มันควรจะมี ควรจะเป๋น ดำเนินชีวิตได้เนี่ย ตี้จริงก๋านฟังธรรมเนี่ยมันจะได้ผลก็ต่อเมื่อเอามาปฏิบัตินะ เนาะ ฟังแล้วก็ม่วนกั๋นไป ใค่หัวกั๋นไป มีความสุขกั๋นไป มันก็ได้ในระดับนึ่ง มันได้ในเชิงของจิตใจ๋นะ แต่ว่าเถิงตี้สุดของมันเนี่ยต้องเอามาใจ๊ หื้อมันเป๋นมรรคเป๋นผลในชีวิตของเฮานะ หื้อมันเป๋นฐานของก๋านดำเนินชีวิต หื้อมันเป๋นนิจ มันฮ้องว่าเป๋นนิจ ก็คือเป๋นประจ๋ำสม่ำเสมอในก๋านใจ๊ชีวิตของเฮา เอาธรรมเป๋นฐานนะ ถ้าเฮาได้อย่างอี้เนี่ย ชีวิตเฮาก็จะเป๋นบรมสุข ชีวิตเฮาก็มีความสุขนะ กับก๋านดำเนินชีวิต เพราะว่ามีธรรมเป๋นฐานนะ เอาละ ท่านผู้ฟัง ในช่วงท้ายของรายก๋านนะ เวลาหมดนะ เดี๋ยวเฮามาเจอกั๋นในช่วงตี้สอง ก็คือตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊า สำหรับรายก๋านธรรมาภิวัตน์ ในช่วงตี้หนึ่งของรายก๋านนะ อาตมาภาพได้อู้เอยกั๋นไปสองสามสี่เรื่องนะ หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น ก็พอสมควรแก่เวลา กำเดียวเฮาพักยั้งไปสวดมนต์ ไปเจริญภาวนากับครูบาอาจ๋ารย์สักเกิ่งชั่วโมง แล้วก็ในเวลาตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงเมื่อเจ๊า มาปะกั๋นใหม่ ในช่วงแรกของรายก๋าน ก็ขอยุติไว้แต่เพียงเท่านี้ก่อน ก็ขอเจริญพร